สบายดีเด้อเสี่ยวเด้อ เจ้า สบายดี นี่แม่นงานหยังนี่ โอ้ นี่แม่นงานอันน่ะ เขาเอิ้นว่างานแห่หดเนาะ งาน แล้วก็งานยกยอดซอฟ้า งาน ของมัน ยอดซอฟ้า แม่น แล้วก็ ของโบสถ์บ่เขาเอิ้น คือสิมบ่ ประตูของ อ๋อ ยกยอดซอฟ้าของ แม่น ประตูทางเข้าวัด แม่น ประตูทางเข้าวัด มา มายังกินน้ำบ่เนี่ย ลำไยเบิดแล้วบ่ มีเจ้า 200,000 จะมีแฟนแล้ว กีบ โมทนา 200,000 กีบ เอาไปรอซื้อน้ำ รอซื้อน้ำน้ำผู้สาวนี่ ขายบ่นี่ ฟรีบ่ ขายฟรีบ่ คนไหนเลย เอาแบบจังหวะหยอกได้ไหม เอาจังหวะหยอก ซื้อน้ำ อยากกินน้ำอ้อยนี่ น้ำอ้อย ขายคนไหนล่ะขาย โสดบ่นี่ โสดบ่ผู้ขาย ซื้อ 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 แต่โสดแล้วซื้อ ซื้อเนาะ โสดแล้วซื้อได้ บ่อยากก็ซื้อเนาะ เออ อยากก็ซื้อ นี่คือมีแต่ผู้สาวหน่อย อยากซื้อหลายๆนะ ซื้อแบบสองสามสี่จอกก็ได้ว่าคนเดียวนี่ นี่นี่บอกนี่ ซื้อหมดไว้แซ่บบ่ ก็หวานเนาะ ยัง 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 ยังบ่ได้กิน โอ้ย ไปฟังดู เจ้าคณะ อพ ส แกง ก็ได้มาฮอดจอดถึง เจ้าพ่อท่านใหญ่ก้อนโพธิราช เจ้าคณะ อพ ส เมืองอุทุมพร ก็ได้มาฮอดจอดถึงแล้ว ทางท่านเจ้าเมือง ท่านทองใส ชัยสิงห์ ก็เลยมาฮอด ชัยองค์คำดี มาให้กัน ท่านเจ้าเมืองเนาะ ท่านทองใส ชัยองค์คำดี ก็มาฮอดแล้ว เอาการเกียรติเด้อ ทักทายสบายดี สบายดี สวัสดีเด้อทุกคน มื้อนี้ทางตุสิตจะมากับเสี่ยวสองสามคน น้ำเย็นนะแป๊บ มาเฮ็ดบุญมื้อนี้ รถเชียร์เด็ก อันนี้ สบายดีเด้อทุกคนเด้อ ทักทายสบายดี เจ้าเจ้า สบายดี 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 เออ สบายดีเสี่ย ฮะ เออ สวัสดีครับ อ้าว โอ้ สวัสดีครับ สวัสดีครับ มา เอา นี่มาสังฆทานเนาะ เป็นยังไง สังฆทานบ่ สังฆทานเจ้า จังสีเนาะ อาหารตามสั่งเนาะ ใช้ของกินให้ไปใช้สั่ง อยู่แล้วผมหนาไปเลย นี่ อาจจะได้เครดิต 45 วัน แล้วบ่อยากมีหลักทรัพย์ค้ำประกันยังเอาบ่ได้ โอ้ย บริษัทได้ให้เลย ให้เป็นเจ้าภาพเจ้าบ่ เออ เจ้าภาพใหญ่ เจ้าภาพใหญ่ เอาเป็นเจ้าภาพเอา ได้บริษัทให้เลย กินเลยข้าวนะ ยัง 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 กูเลยโห อาหาร บ่ได้ยากนะ เออ แม่น หดชงน้ำบ่ แม่น เออ งานหดเลย เออ หดชง หดน้ำนะ หดเลย ยัง ยัง จะหดแล้ว ให้เพิ่นเริ่มพิธีก่อนแล้ววะ แม่น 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 นี่ไง ให้ใหญ่เนาะ เดี๋ยว แม่หยอกกล้อง น่าสิบ่อยากคล้ายกันปานใดดอกเนาะ เนาะ ก็รอคือกัน ฝาแฝด แม่น เพิ่นเป็นอ้าย เป็นน้องชายเนาะ น้องชาย กินข้าวบ่ เด้ เก่า ไปเลี้ยงคิวเราเด้อ น้อย เอาไปรอซื้อน้ำ รอซื้อน้ำน้ำผู้สาวนี่ ขายบ่นี่ ฟรีบ่ ขายฟรีบ่ คนไหนเลย เอาแบบจังหวะหยอกได้ไหม เอาจังหวะหยอก ซื้อน้ำ อยากกินน้ำอ้อยนี่ น้ำอ้อย ขายคนไหนล่ะขาย โสดบ่นี่ โสดบ่ผู้ขาย ซื้อ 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 แต่โสดแล้วซื้อ ซื้อเนาะ โสดแล้วซื้อได้ บ่อยากก็ซื้อเนาะ เออ อยากก็ซื้อ โสดบ่นี่ โสดบ่นี่ หรือน้ำอ้อย ฮะ หากตำรวจเพิ่นเบิ่งเพิ่นจับไหน เดี๋ยวนั่นไหม น้ำอ้อยติ น้ำอ้อย ร้านนี้คือมีแต่ผู้สาวหน่อย ซื้อหลายๆ นะ ซื้อแบบสองสามสี่จอกบ่ได้บ่ ผู้เดียวนี่ ผู้เดียวเอาสี่ห้าจอกก็ได้บ่ ได้ ได้เหรอ กินให้เบิดได้ เบิดนะ นี่นี่บ่ ชิมบ่ได้ แซ่บบ่ ก็หวานเนาะ ยัง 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 ยังบ่ได้กิน โอ้ย กินเล่นนะเรา ได้เลยจ้ะ แซ่บบ่ แซ่บ อ้าว น้ำอ้อยคนโสดเด้ ขอบใจเด้อ เฮ้ย ของข่อยได้ซะ อ๋อ มือกล้องยังบ่ได้ซ้ำเลย สายบุญบ่ มือกล้องคนหล่อได้เจ้า ลองชิมเบิ่ง ชิมเบิ่ง ชิมเบิ่ง เอาจอกมาลูก มันอยากมี มันอยากมีกลิ่นแบบ กลิ่นเป็นพระเจ้าวะ น้ำหอมเจ้าบ่อยากลงน้ำ แป้งวะ แป้ง อยากเป็นกลิ่นแป้งไอ้ เอาบ่ เอาบ่ แต่คนน่ะ ขายให้แม่นี่ ผู้หล่อๆ นี่ ขาดจะโดนหรือบ่อยู่ไหว โสดบ่ได้ ไปนำ สิขอก็บ่กล้าขอได้ปานนั้น บ่ซื้อน้ำเลยกัน ยังโสด แต่ก็โสดวะ โสดบ่ โสด 100 เปอร์เซ็นต์ เอาใส่สิ น้ำยังเลย น้ำอ้อย น้ำท่อม อุ้ย น้ำอ้อย น้ำอ้อย เป็นน้ำท่อม ผมไม่กินมา ผมไม่กินแป้ง ต้า ไอ้จอกหนึ่งอะ เหลือแล้ว ไปแล้ว โอ้ เย็น กระเจี๊ยบ กระเจี๊ยบลูก กระเจี๊ยบอีกปะ มือกล้องค่ะ มาถ่ายเอาแต่ผู้สาวด้วยนี่ อันนี้กล้อง อ๋อ ซูม ซูม อ่ะ เดี๋ยวเรามาขออนุญาตสัมภาษณ์ทางเจ้าภาพ เจ้า สบายดีเด้อ สบายดี เสียเด้อ เจ้า สบายดี นี่แม่นงานหยังนี่ โอ้ นี่แม่นงานอันน่ะ เขาเอิ้นว่างานแห่หดเนาะ งาน แล้วก็งานยกยอดซอฟ้า งาน ของมัน ยอดซอฟ้า แม่น แล้วก็ ของโบสถ์บ่เอิ้น คือซิมบ่เอิ้น ประตูของ อ๋อ ยกยอดซอฟ้าของ แม่น ประตูทางเข้าวัด แม่น ประตูทางเข้าวัด หรือว่าประตูโขง แม่น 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 แล้วก็งานพิเศษคดสงฆ์เลย ของอันน่ะ ครูบาทองแดงเนาะ ครูบาทองแดงขึ้นเป็นย่าแล้วบัดนี้เนาะ คือเพิ่นขึ้นเป็นย่าพ่อ แม่น ขึ้นเป็นย่าพ่อย่าท่านแล้วบัดนี้นะ จากที่ว่าเป็นครูบาเนาะ ถ้าเปรียบเทียบว่าเป็นทหารตำรวจกับเลื่อนชั้น เลื่อนชั้น เลื่อนชั้น เป็นนายพลแล้ว นายพลแล้ว เออ ได้เป็นนายพลบัดนี้ แม่น แม่น ก็เลยทาง ทางอันน่ะเฮาเองเนาะ ก็เลยขอเป็นเจ้าภาพ เจ้าภาพมา ลูกศิษย์ลูกหาเพิ่นนี่แหละ แม่น เนาะ ลูกศิษย์ลูกหาเพิ่น งานพิเศษหดสงฆ์เพิ่นนี่ อันนี้นี่คือพิธีตัวที่เพิ่นเลื่อนชั้นบ่ แม่น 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 พิธีหดเพิ่นนั่นแหละ หดเพิ่น แม่น แล้วก็มีอันยอดซอฟ้า แม่น ประตูโขงเลย แม่น แม่น พระอาจารย์หยังก็เสีย พระอาจารย์ครูบาทองแดงขึ้นเป็น แต่ว่าในนามลูกศิษย์ลูกหาก็ฮ้องว่าเป็นอาจารย์นั่นแหละ ก็คือพระอาจารย์ทองแดงเนาะ เพิ่นอันนี้วัดตัวมาเฮ็ดวัดบ้านหยัง วัดบ้านกลางโพธิ์ศรีเนาะ บ้านกลางโพธิ์ศรี บ้านกลางโพธิ์ศรี เมืองอุทุมพร แขวงสะหวันนะเขต ใกล้ออกมาจากเซโนหน่อยหนึ่ง แม่น แม่น ออกมาเซโน ออกมาจากเซโนประมาณได้บ่ 3-4 หลักแหละ การออกมาจากเซโนเขาเอิ้นว่าเลขที่ 13 เหนือเนาะ เลขที่ 13 ใต้แหละ แม่น เลขที่ 3 ขึ้นเวียง แม่น แม่น เลขที่ ขึ้นเวียง 13 แม่น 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 ถ้าเขาลงมาแต่เวียงจันทน์ก็มันสิอยู่ขวามือ แม่น อ่ะ ขอให้ได้บุญกุศลหลายๆ นี่ สาธุ นี่ก็เสี่ยวเขาเองแหละเนาะทุกคนเนาะ อ่ะ บุญข้าวบุญชูปีใหม่เนาะ เอาได้ เขาสิไปหาถ่ายผู้สาวด้วยบัดนี้ อ้าว ตามสบาย ตามสบาย ยูทูบเบอร์เด้ ไป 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 สิพาไปเบิ่งเขาขายเครื่อง เออ ไป ขายแนวกิน มีหยังแหน่ คือว่าฟรี ฟรีเบิดติ คันงานแบบนี้ ไปเบิ่ง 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 ไอ้หลัง ลุกไปหาเลาะเบิ่งแนวกิน พาไปอะ ไปย่างนำหลังแล้วติ กาดบ่นี่ เบิ่งทางเลยติลูกพี่ กาดไปสองข้างเป็นกาดไว้ นี่ออกมาทางนี้ พี่ก็พาเขาไป วัดตรงนี้เลย ไปทางหน้าติ ทางหน้าแนวกินอยู่ติ เหลือแต่ร้านเดียวนะ ร้านเดียวนี่ เหลือร้านเดียวแล้วครับ มีแต่ร้านเดียวนะบ่ขายเครื่องนี่ ขายดีแฮง โทรมาแล้วนั่นเด้ สบายดีแม่ค้าเด้อ ร้านตามสั่งเนาะ อ๋อ ลูกค้าหลายอีหลี ลูกค้าหลายเนาะ โอ้โห เรียงคิว ขนาดสิบห้าเลย อันนี้เขาถ่ายเท่าไหร่ ยังถ่าเอาแนวกินบ่นี่ ฮะ เปล่า หายังล่ะ ดูเจ้าสั่งได้กินบ่ ใช้เลยเงินน่ะนะ เงิน ใช้เงินน่ะ ใช้เงินมาซื้ออะ เงินมาซื้อบ่มีบ่ บ่มี ฮะ บ่มี เออ นี่หนีวะนี่หรือกินฟรีอะดิ พี่ก็กินแหละ เพิ่นให้ฟรีบ่ เพิ่นให้ฟรีเนาะ ยับไปอ้ายนี่เลยเด้อ นี่ เสื้อดำนี่ ไอ้คนหล่อนี่ เจ้าสิเอาจักกล่อง เจ้าอะเตรียมเงินนี่ ห้าบ่ ฮะ อันนี้ห้าเนาะ ห้า อันนี้สามบ่ เออ แซ่บบ่ แซ่บบ่ คนละสาม คนละสี่เด้อ ผู้ถาม ตอนนั้นน่ะ แม่นบ่ บ่แม่นนะ เขาจื่ออยู่นะ บ่เห็นตัวบ่จัก นี่ ตัวบ่จักเลย ให้มาบ่มีเงิน ได้เงินในมือนี่ใบ 50 นี่ นี่ เออ อันนี้เอาไว้ซื้อหยังฮะ เช็คเบิ่งซั่นนี่เลยเนาะ ได้เรื่องแล้ว ผ่านแล้ว เอาห่มก่อน เอาห่มก่อน บัดนี้มีแต่ถ้าเริ่มพิธีบ่บัดนี้ เริ่มพิธี ไหว้จักโมง 2 โมงบ่ 3 โมง 3 โมงแล้ว เพิ่นยกแล้วอะนะ เพิ่นยกแล้ว ประตูโค้งน่ะยกแล้วหรือยัง ยกแล้วติ ไอ้เขาก็มากินนี่ ไอ้เขาก็มากินนี่ เออ จะได้สิไปถามเจ้าภาพ บ่จักหยังดอก อันนี้ข้าก็มา โอ้ย 50 เพิ่นกีบเพิ่นพี โอ้ แล้วไอ้เขาก็มากินนี่ โอ้ ยังเลย อุ้ย เขาย่อ โอเคทุกคน เดี๋ยวสิหยุดกล้องไว้ก่อน เดี๋ยวสิไปอันถ่ายภาพบรรยากาศให้เบิ่ง บัดเพิ่นเริ่มพิธีหน่อยเนาะ แม่น บัดเพิ่นเริ่มพิธีจะน้อย แต่เฮาจั่งถ่ายเบิ่งเด้อทุกคนเด้อ นางน้อยชื่อนั่นแหละ ตัดภาพมาบัดนี้ ไปงมบุญไป ไป กราบบุญบ่ ไป ไป เอา ไปขึ้นไปงมบุญ ไปบ่ ขึ้นเทิงไป ไป งมบุญ ขึ้นเทิงบุญเหรอวะ ขึ้นผู้เดียวก็ได้ตัวเดียว บ่ได้ไปโม้ไหน อันนี้เฮ็ดคือเพิ่นแบบนี้แหละ เฮาอยากไปให้เพิ่นแหละ ไปโม้ บ่ได้โม้ใช่ปะ เออ บริจาคนี่แหละ ถามผู้สาว เขาโม้บุญอะไรนี่ เขาโม้ ขึ้นไปโม้เลยบ่ แบบใด อยู่บ่อนใด ขั้นตอนที่หนึ่งก็นบกราบเคารพ นบ 3 บาท กราบขออภัย เอา เว้าดีๆ อยู่ไส เด้ เขาให้เอา เด้ บริจาคก็อยู่ เด้อ แม่ออกเด้อ ทุกคนที่นั่งตั้งจากน้องไม้น้องผู้ซอยแห่งเจ้าร่ำเจ้ารวย ทั้งผู้สวยและของผู้โน้เจ้ากัน ไปที่ไป ไป เออ ไปกันไปหมู่ ไปลูก ไปบาย ไป ไปทำบุญก่อนนะ เออ จับกล้องก่อน จับกล้อง ได้ป่ะ แม่ออกลี่ก็ไม่ออกแดง จะเอาผ้าแพร่นี่ เออ จับ คนละ 50,000 กีบ มันบ่อยากคือไปได้ของเพิ่น คือนะ เอาให้คุณค่าทำตัวเด้อ แม่ออกเด้อ หายทุกข์หายโศกหายโรคหายภัยปรารถนาสิ่งใดได้สิ่งนั้นจงได้ มาทำบุญได้มื้อนี้เลย มงคลจะถูกเจอเงินใจก็สบายดีใจ ให้คุณหล่อ นี่ มีลูกโต๊ะอีก ไปยัง ยัง ยัง นำพาเลย เออ แม่เด้อ กันจะปรารถนา เอาใส่เงินที่นี่เอา ทำทองทองคำนะจ๊ะ ทำทอง ของเจ้าได้จ้ะ ตามในห้างเด้อ เออ ใช้ของเราจ้ะ ง่ายๆ มี บ่เอาให้เรา อย่าดื้ออย่าด้านจ้า เออ แล้วเอาไปหลักของเขาเลย เงินเลยบ่ ใส่เงินนี่ เอาเงินเน็บใส่นี่ดิ แม่นแล้ววะ เอาอันนี้ก็ตามโดยศรัทธา พระธาตุ มา มา เอามาเต็ม แม่ออกน้องพร มีปัจจัย 100,000 กีบ อันนี้ก็สาธุ อยู่ผู้ใดผู้ อันนี้อยู่ผู้ เอาไปหมู่อยู่ผู้ใด ไปยังยัง โอ้โห อยู่ผู้ อยู่ผู้ เอาอันนี้ก็ตามโดยศรัทธาของแม่ขัน มีปัจจัย 100,000 กีบ แม่สมใจ มีปัจจัยอยู่ 20,000 กีบ แม่คำมา เดี๋ยวนี้เด้อ นี่ มีปัจจัยอยู่ 10,000 กีบ แม่ผู้คำ แม่คำผู้ นี่ มีปัจจัยอยู่ 50,000 กีบ อันนี้ก็สาธุ ว่าประตูตัวนี้ ขอบคุณท่าน ท่านสู้อยู่ดีมีแฮงเด้ออีแม่เด้อ ยามจะทำการค้าหากำไรให้ได้ง่าย แม่นสิซื้อหรือขาย ยามจะจับจะซื้อ ขอให้ได้บุญนำกันเด้อ มื้อนี้เด้อ ให้ไปบริจาคก่อน เด้ออีแม่เด้อ นอนให้เงินพัน นอนพัน ครบแล้ว หมื่น นอนตื่นขึ้นแล้วให้พ้อเลขสามโต สามโตเด้ออีแม่เด้อ เอาบุญค้ำนำสู่อยู่ดีมีแฮงเด้อ บ่ให้บุกจุก บ่ให้ลง บ่ได้ให้บุกเป็นหาบ บ่ให้ขาดเกินวัง เอาอันนี้ก็สาย สัตว์ เข้าก่อน เจ้าเข้าก่อน ก่อนเนาะ สายศรัทธาพี่น้อง ขอออกหยัง ขอออกเนาะ เพิ่นก็มีปัจจัยอยู่ 50 นบแล้วบ่ นบแล้ว นบแล้วบ่ นบเอาเลย สาธุ อธิษฐานเลย ผู้ฮู้ก็ได้สู้ ผู้โกกาเจียนกระดังทองจะได้บอกเด้อ ลักษณะสืบต่อให้เป็นสมมิ่งภรรยา ให้เจ้ามีสมบัติดีงาม เวียกงานการบ้าน ให้เจ้ามีหลักฐานหนาแน่น บ่คลอนแคลน บ่คอยหวั่น เดี๋ยวนี้เจ้านึกฝันนึกจะได้อีหยัง ให้เจ้าได้อันนั้นให้สมตามเจ้าปรารถนาเด้อ สาธุ เข้ามานี่ ไป อ้ายเข้าก่อนบ่ เอาอ้ายเข้าก่อน เวลานาทีเดี๋ยว อ่ะ โทรศัพท์เขาเดี๋ยว ลืมโทรศัพท์ เอาอันนี้ก็ตามโดยศรัทธาของพ่อ ลัง พ่อลัง มีปัจจัยอยู่ 50,000 กีบ สาธุ แสน อ่านก็ได้ว่านั่นบาท และก็ขออนุโมทนาบุญนำประธานปาน พระเดชพระคุณประธานปาน สุขันโท ประธาน อปส แขวง มีปัจจัยอยู่ 500,000 กีบ สาธุ ตีกลองให้ดังๆ แน่เด้อ แล้วพ่อออกยังนี่ พ่อออกน้อม พ่อออกน้อม มีปัจจัยอยู่ 50,000 กีบ สาธุ สาธุ เอากาเกียรติ เอาจับเข้ากล้องเนี่ย สายศรัทธาตนญาติโยมตนเวลา เวลาออกเวลาหน้าที่แล้วเด้อ กาเกียรติสิได้เข้าพิธีทางพระพุทธศาสนา เรียนเชิญเจริญพร ขอความสงบนำสายศรัทธาออกตนญาติโยม นั่งเป็นระเบียบเรียบร้อย คิดตั้งใจในความเคารพ เพราะว่าทั้งประธานรายการ ทุกคนทุก เจ้าคณะ อพส แขวง ก็ได้มาฮอดจอดถึง ทั้งพ่อท่านใหญ่ก้อน โพธิราช เจ้าคณะ อพส เมืองอุทุมพร ก็ได้มาฮอดจอดถึงแล้ว ทั้งท่านเจ้าเมือง ท่านทองใส ชัยสิงห์ ก็เลยมาฮอด ชัยองค์คำดี มาให้กันทุก ท่านเจ้าเมืองเนาะ ท่านทองใส ชัยองค์คำดี ก็มาฮอดแล้ว เอากาเกียรติเด้อ ปราที อาราธนานิมนต์ พ่อแม่ครูบาอาจารย์ก็ได้ เอาอันนี้ขออนุโมทนาบุญนำครอบครัวแม่ไลทอง มีปัจจัยอยู่ 50,000 กีบ สาธุ และก็ขออนุโมทนาบุญนำเฒ่าแหวน มีปัจจัย 100,000 กีบ อันนี้ก็สาธุ อนุโมทนาบุญนำเด้อแม่เด้อพ่อเด้อ ให้บุญค้ำนำสู่ หายทุกข์หายโศก หายโรคหายภัย จั่งว่าสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์อันน้อยใหญ่ทั้งปวง อันเจ็บหัวและปวดท้อง เป็นมะนองจ่องจ่อย แห้งน้อยใจค่อยหาย อุบัติภัยพยาธิหาย และก็ขออนุโมทนาบุญนำเจ้า เออ ตัวนั้นสิเน็บเงินใส่ ใส่เกิบก่อน เออ ท่านจันทร์ละคร ไชยคำ เพิ่นก็ได้มีซอง หัวหน้า ปกส เมือง เพิ่นก็ได้โมทนามาอีก 100,000 กีบ พร้อมด้วยซอง 50 ซอง ใส่ไว้ ใส่ไว้ สาธุ ใส่ไว้ ระวังถือกล้อง เด้อ เด้อ สาธุ สาธุ มา มายังกินน้ำบ่เนี่ย ลำไยเบิดแล้วบ่ มีเจ้า 200,000 จะมีแฟนแล้ว กีบ โมทนามา 200,000 กีบ สาธุเด้อพระอาจารย์เด้อ ได้เป็นฮ่มโพธิ์ต้นใหญ่ ต้นไทรต้นนา ให้ออกให้ต้น ให้ญาติให้โยม อนุโมทนาบุญนำสายศรัทธาแม่ออกบุญโฮม ครอบครัวต่อยอดมาอีก 200,000 กีบ ตามมาศรัทธาโยมแม่หน่อย อายุพอความสุข ต่อยอดมาอีก 50,000 กีบ ตามมาด้วยสายศรัทธาของพ่อ แซ่บเนาะ แซ่บอยู่เนาะ จอนนี่ บ้านท่าโพ เมืองไซบัวทอง 100 บาท ชิมดูนี่ของกูนี่ ตามมาด้วยสายศรัทธาของพ่อสุบิน บ้านท่าโพ มันหวาน 100 บาทเนาะ เพิ่นบ่ประกาศชื่อข่อยเลย บุญสร้างบุญเสริม เอาบ่วะ เอามึงบ่ได้บอกนะ ให้โชคให้ อ๋อ บ่เป็นหยัง จังว่าเพิ่นนั่นเว้าเวียก เด้อ ตามมาด้วยสายศรัทธา จังว่าเพิ่นเว้าเวียก บ่ต้องไปมอบใหม่ เพิ่นจังเว้าใหม่ แม่ออกบุญเรียบพร้อมครอบครัวต่อยอดมาอีก 100,000 กีบ ตามมาด้วยสายศรัทธาของแม่ออก อ้าว สบายดีทุกคนบัดนี้ หลังจากที่ว่าเขาไปทำบุญแล้ว ออกมาก็ลงมากุ้งไก่น้อยหนึ่งกินนี่ ได้คนละแสนเลย ได้คนละแสนเนาะ ได้คนละแสนแล้วก็เมือแล้วบาดนี่ งานยุ่งนะเจ้าของ เจ้าของจนอยากให้เนาะกินเนาะ ให้ มันเลยทำบุญมาเว้ย โอเคทุกคน มื้อนี้กะตุสิทธิ์กะพาทุกคนมาเบิ่งพิธีทำบุญต่อยอดโซฟาของประตูโขงวัด หรือว่าประตูวัดเพิ่นเอิ้น คันมาอยู่ลาวเฮาประตูโขงเพิ่นเอิ้น หรือว่าประตูวัดนั่นแหละ ประตูใหญ่ มันสิมียอดแหลมๆมาเด้ อันนั้นคือยอดโซฟา บางทีเพิ่น บางวัดเด้ เพิ่นอาจสิใช้ทองคำผู้ใด อันนี้นะ อันนี้ก็เป็นหมู่พวกเนาะ หรือว่าหมู่เพื่อนมิตรสหายกันนี่แหละ สนิทกันแหละกับตุสิทธิ์ เพิ่นก็เป็นเจ้าภาพเนาะ เพิ่นเป็นเจ้าของปั๊มน้ำมัน เพิ่นก็เป็นเจ้าภาพ เพิ่นก็ถวายทองไปอยู่ 6 บาทนี่แหละ ถ้าหากว่าจื่อบ่ผิดเนาะ งานก็ยังบ่ได้จบดอกทุกคน งานนะ เพราะว่าเฮามีงานไปต่อเนาะ เฮาก็สิขอจบคลิปเพียงเท่านี้ ก็ขอให้ทุกคนได้บุญกุศลนำกันหลายๆเนาะ เห็นบอกเข้าไปทำบุญนี่เฮาได้ดีแล้วเนาะ ได้ 100,000 กินอีกอะ 100,000 เห็นกับตาดี ประมาณนี้ทุกคน ขอให้ทุกคนอยู่ดีมีแฮงเด้อ FC ตุสิทธิ์เนาะ ช่วงนี้ก็บ่ได้สูบลงคลิปหลายให้พี่น้องเบิ่งกะ ขอโทษขออภัย ก็ขอให้ทุกคนขับรถขับลายังมีสติเด้อปีใหม่ พี่น้อง สิได้กล่าวคำว่าสบายดี บัดนี้ทุกคนสบายดีเด้อทุกคนเด้อ บ๊ายบาย สบายดีมื้อนี้ สบายดี สบายดีป้าลุงไว้ สบายดี ปั๊บออเดอร์แอร์นะ